물놀이 후엔 항상 배가 고파집니다. 이렇게 직접 불도 피워서 해 먹고 이래야 낭만 아닙니까? Tell me when will you be mine? 섬, 바다, 그리고 모닥불까지 낭만 3종 세트가 모였습니다. 와 형님 불 여기에 라면이 빠질 수 없겠죠? 너 이거 써봤어 그때에서? SS 이런 거 안 써? 반합은 알지만 반합을 사용하진 않았다. 네. 굿. 오, 이 감성 진짜 오랜만이다. 그림 멋있다. 죽인다. 아 소리. 세상 어디에서도 맛볼 수 없는 라면. 지금 여기에서만 허락된 맛입니다. 적당한 것 같아요. 맛있게 드세요. 와, 진짜 낭만이다. 낭만의 맛이다. 나잔팟에서 이 해변에서 라면 너무 맛있다. 진짜 너무 맛있습니다. 약간 해산물 맛이 나는 것 같은데? 해풍 한 스푼 들어가서 해물 맛이 나는 것 같아요. 와, 기가 막혀요. 와, 진짜 너무 맛있다. 와 이렇게 맛있어? 한국 가서 제 아들 서준이한테도 이 반합에 끓이는 라면 맛을 한번 보여주고 싶습니다. 낭만 한 스푼, 여유 한 스푼. 평화로운 밤이 저물어 갑니다.